హలో గైస్, నేను మీ పిఎస్సి గేమింగ్ ఎఫ్ఎఫ్. ఈరోజు మన ఇంట్రెస్ట్ నేనైతే బండ్లు అయితే ఎక్స్చేంజ్ చేస్తున్నాను. దాదాపు ఈ బండి అందరికీ వచ్చేసి ఉంటుంది. ఇదైతే అన్న ఇది చాలా బాగుంటుంది. దీని ఒక హెయిర్ స్టైల్ నేను బట్టి అయితే తీస్తున్నాను. నేను నాకైతే అవసరం లేదు ఇది. దీని ఒక హెయిర్ స్టైల్ అయితే సూపర్గా ఉంటుంది. ప్రతి ఒక్కరు అయితే తీసుకోండి. ఇంకా టైం అయితే ఉంది. ఇంకా జస్ట్ 10 days లేవు, 4 days ఆర్ 3 days ఉంది. అందరైతే ఎక్స్చేంజ్ చేసుకోండి. మనం ఇక్కడ చూడు, మనం అయితే కన్ఫర్మ్ టు రీడమ్ చేస్తాం. ఓపీవీపీహెచ్పీ అంట. నేను త్వరలోనే లైవ్ కూడా పెడతానా, కంగారుగానే మీకైతే నోటిఫికేషన్ అయితే వస్తుంది. ఓపీ బాయ్, ఓపీ బోల్తే విన్నా మన డ్రెస్ ఎప్పుడు ఏంది ఇదే కదా. ఈసారి మన డ్రెస్ కాదు, ఇది అడదాం. మనం అయితే ఫైనల్గా అయితే బండ్లు అయితే ఓపెన్ చేసేద్దాం. లెట్స్ బండిల్ ఆర్ ఓపెనింగ్. ఓకే, హెయిర్ స్టైల్ చూద్దాం. మనం అయితే ఇప్పుడు హెయిర్ స్టైల్ మావా. ఇదన్నమా ఇది సూపర్గా ఉంది. ఇదన్నమా వాళ్ళ ఇంట్రెస్టింగ్ వీడియో మీకు అలా నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను వీడియో చేసిన మీకు అయితే నోటిఫికేషన్ అయితే వస్తుంది. చాలామంది చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేయట్లేదు, లైక్ కొట్టట్లేదన్న. లైక్ కొట్టండి అన్న, లైక్ ఇస్తే చాలా ఇంపార్టెంట్ అన్న. ప్లీజ్ అన్న. బాయ్ ఫ్రెండ్స్.